డియర్ డాక్టర్ టీవీ, నా వయసు 38 సంవత్సరాలు. నేను సిగరెట్లు ఎక్కువగా తాగుతాను. ఈ మధ్య ఎక్కువగా దగ్గొస్తుంది, అలాగే గొంతులో నొప్పిగా కూడా ఉంటుంది. ఇవి క్యాన్సర్ లక్షణాలేమోనని నాకు భయంగా ఉంది. ఇప్పుడు క్యాన్సర్ నిర్ధారణకు ఎటువంటి పరీక్షలు చేయించుకోవాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్గా సమాధానం ఇప్పుడు తెలుసుకుందాం. దయచేసి ముందు మీ ప్రశ్నకి వెళ్ళే ముందు దయచేసి మీరు ముందు సిగరెట్లు తాగటం మానండి. సిగరెట్లు తాగటం వల్ల రకరకాల క్యాన్సర్లు వచ్చే అవకాశం ఉంది. మీరు ఇప్పుడు చెప్తున్న గొంతు నొప్పి కానీ ఇంకేమైనా ఇతర ఆరోగ్య సమస్యలు కానీ క్యాన్సర్ కారణాలు, క్యాన్సర్ ఉందా లేదని చెప్పలేకపోయినా సరే మీరు ఒకసారి పరీక్షలు చేయించుకుంటే మంచిది. ఇప్పుడు మీకు ఉన్న దానికి ఎలాంటి పరీక్షలు చేస్తారంటే, మీకు దగ్గరలో ఉన్న క్యాన్సర్ డాక్టర్ని సంప్రదిస్తే మామూలుగా చెవి, ముక్కు, గొంతు పరీక్షలు చేస్తారు ముందు. తర్వాత వీడియో లారింగోస్కోపీ అని అంటారు. ఎండోస్కోపీ లాంటి పరికరము లోపల గొట్టం వేసి చూస్తారు. సో లోపల బాగా ఎలా ఉంది భాగము అంతా అని చూస్తారు. ఒకసారి క్యాన్సర్ లేదు అని చెప్పి మీరు ఈరోజు సిగరెట్ తాగటం మానేస్తే భవిష్యత్తులో మీకు క్యాన్సర్ వచ్చే ప్రమాదం చాలా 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 ఈ రోజు నుంచి ఏ రోజుకి ఆ రోజు తగ్గుతూనే ఉంటుంది. సో దయచేసి మీరు ముందు సిగరెట్ తాగటం మానండి, మంచి ఆహారపు అలవాట్లని పాటించండి. డెఫినెట్గా భవిష్యత్తులో మీకు క్యాన్సర్ వచ్చే ప్రమాదం చాలా తగ్గిద్ది.